ఇది ఎత్తిపోతల జలపాతం. ఈ జలపాతం నాగార్జున సాగర్ నుండి మాచర్ల మార్గంలో 11 కిలోమీటర్ల దూరంలో గుంటూరు జిల్లా తాళ్లపల్లె వద్ద ఉంది. 70 అడుగుల ఎత్తున్న ఈ జలపాతం కృష్ణానది ఉపనది అయిన చంద్రవంక నదిపై ఉంది. చంద్రవంక నది నల్లమల శ్రేణుల తూర్పు కొండలలో ముటుకూరు వద్ద పుట్టి అంతర్వాహినిగా ప్రవహించి తుమ్రుకోట అభయారణ్యంలో తాళ్లపల్లి వద్ద 70 అడుగుల ఎత్తు నుండి పడి ఉత్తర దిశగా 3 కిలోమీటర్లు ప్రయాణించి తుమ్రుకోటకు వాయువ్యాన కృష్ణానదిలో కలుస్తుంది. గూగుల్ మ్యాప్లో ఈ నీటి ప్రవాహం ఎత్తిపోతల నదిగా చూపబడింది. యతి అను పేరుగల ఒక మహర్షి తపస్సు చేసిన స్థలం కనుక ఈ ప్రదేశం యతి తపోతలంగా ప్రసిద్ధిగాంచింది. ఇది కాలక్రమంలో వాడుకగా మాట్లాడడంలో ఎత్తిపోతలగా మారింది. ఈ ప్రదేశం సినిమాల ద్వారా అందరికీ సుపరిచితమే. ఎప్పుడూ ఏదో ఒక సినిమా షూటింగ్తో వీటిని చూసేందుకు వచ్చే యాత్రికులతో ఈ ప్రాంతం కలకలలాడుతూ ఉంటుంది. ఇక్కడ మొసళ్ళ పెంపక కేంద్రం ఉంది. మొసళ్ళు ఉంటాయి కాబట్టి ఇక్కడి నీటిలోకి దిగకండి అని ఇక్కడ ఏర్పాటు చేసిన బోర్డుపై రాసి ఉంది. ఇక్కడ నీరు నది ద్వారా వచ్చి ఇక్కడ పడడం లేదు. ప్రకాశం జిల్లాలో నుండి అంతర్వాహినిగా నీరు ప్రవహించి ఇక్కడ బయల్పడి జలపాతం ఏర్పడింది. ఇదొక వింత. ఈ లోయలో దత్తాత్రేయ దేవాలయం ఉంది. దత్తాత్రేయ స్వామి సుగాలీయుల ఇలవేల్పు. ప్రతి ఏటా తొలి ఏకాదశి నాడు జరిగే తిరునాళ్లకు సమీప జిల్లాల్లోని సుగాలీలు అసంఖ్యాకంగా హాజరవుతారు. మధుమతీదేవి, రంగనాథస్వామి, చౌడేశ్వరి దేవాలయాలు కూడా ఇక్కడున్నాయి. ఎత్తిపోతలకు టికెట్స్ తీసుకునే కౌంటర్ పక్కనే దత్తాత్రేయ దేవాలయానికి వెళ్ళే మెట్లు కనిపిస్తాయి. టైం తక్కువ ఉందని మేము వెళ్ళలేకపోయాము. ఈ దేవాలయాలు ఎత్తిపోతల జలపాతానికి దిగువ భాగంలో ఉన్న అతి పురాతన దేవాలయాలు. వీటిని గురించి బయటి ప్రపంచానికి తెలిసింది అంతంత మాత్రమే. అభివృద్ధికి ఆమడ దూరంలో ఉన్న ఈ ఆలయాలకు అత్యంత ప్రత్యేకత ఉంది. దేవాలయం మొత్తం కొండను తొలిచి లోపల విగ్రహాన్ని ఏర్పాటు చేశారు. నెట్లో వీటికి సంబంధించిన కొన్ని పిక్చర్స్ ఉన్నాయి, చూడండి. ఇప్పటికీ ఈ దేవాలయానికి వెళ్ళాలంటే తల దించుకొని వెళ్ళాల్సిందేనట. లేదంటే తలకు రాతి పైభాగం తగిలి తల బొప్పి కట్టడం ఖాయం. ప్రతి తొలి ఏకాదశి, దత్త జయంతి మొదలగు పర్వదినాలలో రాష్ట్రంలోని నలుమూలల నుండి భక్తులు ఇక్కడకు తరలివస్తారు. మీరు మాత్రం ఇక్కడికి వెళ్తే ఈ దేవాలయాలను తప్పక చూసిరండి. థ్యాంక్ యూ. ఎట్లా తీయాలి? అంతే అంతే ఇక కొంచెం మూమెంట్ అంతే, ఎక్కువ ఏమో.
అందరు హాయ్ చెప్పండి.